যারা শক সন্দেহর মধ্যে পড়ি যাইবো, আল্লাহর নবীয়ে ফাতুমলা আলাইহি বুকরাতা ওয়া আসিলা, আল্লাহর নবীরে হেরা সাহায্য করিয়া কিংবা তো তাইন নিজর আত দিয়া কোরআন লেখিলাইতরা গিয়া। এই কথা কওয়ার কারণে আমি যতটুকু রিসার্চ করিয়া, আমি হাদিস কোরআন যে করিয়া, শানে রসুল মিলাইয়া দেখছি, এই কথাটা মারাত্মক নবীর শানর খিলাফ অইছে গিয়া আলী আহমদ সাহেব। আমি আলী আহমদ সাহেবরে কইয়ার, আপনে সরল মনর মানুষ, কেনে আমরা সব ভাই ভাই, ইনো ওয়াজ করে আপনারে আমরা হুজাই থাকি আনছি, আপনারে মান সম্মান দিবার লাগি আনছি, ইনো বেইজ্জত করার লাগি আমরা আনছি না। আর কমিটির তুমি যারা আছো, ই মাত লইয়া বাদে আপনার যে করিও না বলে, তাইন তো ওলা কইয়া, তানে বেইজ্জত করি দিলা। আমি আলী আহমদ সাহেবরে কইয়ার, এই ব্যাপারে এহানাতুল আম্বিয়ায়ে কুফরুন, আম্বিয়ায়ে কেরামরে এটা এহানত করা অইছে, এহানত করা সরাসরি কুফরি, ইয়াখরুজু মিনাল ইসলাম, তাখরুজু শারাতু মিনাল আজিম। এই ব্যাপারে আপনে একটা স্পষ্টীকরণ দিবা। আর 2 নম্বর কথা অইলো গিয়া, এই বরাক ভ্যালির জমিনর মধ্যে আহলে সুন্নাত ওয়াল জামাতর যারা বীজ গাড়িয়া থইয়া গেছইন, মৌলানা নূর নবী খান সাহেব, তান সঙ্গে আমার আগে, আইজ 5 বছর আগর কথা কইয়ার, বহুত দুঃখ লইয়া তান কাছে গিয়া ওলা আলোচনা শুরু করলাম, হুজুর ওলা ওলা, বহুত আলিম অকলর হাদিস ওগু ওলা ওলা, আমারে কইয়া কইলা, "বাবা, আইজ থাকি 40 বছর আগে আমার মাথাত চাক্কু দি ফার মারিছইন ডেগার দিয়া। ডেগার দিয়া আমি নূর নবী খানর মাথাত চাক্কু দি, আমার বাতিলপন্থীরা, ই আকিদার মাত তুলে আমারে মারছইন।" কিন্তু আজকে এই নূর নবী খান সাহেবে, আজকে তারার অনুপ্রেরণায় আমার মুজাহিদে মিল্লাত সাহেব বর্তমানে আছইন, আপনারা মোবাইলে দেখো, মনে হয় বার অইছে এখন বর্তমানে। আইজ তারার অনুপ্রেরণায় আমরা আহলে সুন্নাত ওয়াল জামাত পাইছি। আইজ আমার আরেকজন মৌলানা মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না, আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়, আমি যেগুন কইতাম, আমি এখানে একবার খুল্লামেলা অইয়া যাইমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমলার আছইন না নি, গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদুয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অই গেছি। ও ভাই, তুমার এই পারমিশন কে দিল? নজরুল ইসলাম সাহেব, তুমার এই পারমিশন কে দিল? কোরআনর তুমি কিতা জানো? আমারও তো গুলজার সাহেব বওয়াত আছইন, কাইল আলোচনা করার বাদে আমরা বাসিন্দা হুজুর এখানে আমরা জানইন না, আমরা জানাইমু তানে। আইজ দুনিয়া খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি না, দুর বিল লায়ালি কামা তাদুর। নাও যাবা চলে বাবা কি। আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছমূলক কইছি না, তুমি তান ইউটিউব বাজার আইতো, কথাগুলা যেলা আছে ওলা দিয়ে কাটাকাটি করিও না, কাটাকাটি করিও না, কাটাকাটি না করে যেলা আছে ওলা, ওলা অয় জানি। আর আমি যে কথাগুলা কইলাম, কোরআন এবং হাদিস থাকি আমি কারোরে কোনো কটাক্ষ করি কোনো কথা কইছি না। যে কথাগুলা কইছি, ওয়ালা তাকফু মা লাইসা লাকা বিহি ইলমুন, ইন্না সামআ ওয়াল বাসারা ওয়াল ফুয়াদ কুল্লু উলাইকা কানা আনহু মাসউলা। যারার যে বিষয়ে জ্ঞান নাই, আল্লায় কইতরা এই বিষয়ে তুমি চুপ থাকিও, তুমি কোনো কথা কইও না। ইন্না।